오 마 에브리콘 예배가 탕검다 썸나 아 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 다음 영상에서 만나요. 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 안녕. 다음 영상에서 만나요. 안녕. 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 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 세종 세종이요. 아엽고 딱한 세종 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 어림없는 소리 나는 막강한 세종이요. 세종 세종 세종. 됐쇼! 조선의 행궐에 성공한 것을 증명하오 낯선이여 나는 나의 훌륭한 백성들을 굽어 살피는 깨웃 신임금 그래서 아주 좋은 금 세종이여 음... 좋다 나는 세종이여 세종 세종이여 세종 세종이여 백성들을 굽어 살피는 깨웃 신임금 세종 세종이여 아엽고 딱한 세종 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 어림없는 소리 나는 막강한 세종이여 백성들을 굽어 살피는 깨웃 신임금 세종이여 세종이여 조선의 행궐에 성공한 것을 증명하오 낯선이여 나는 나의 훌륭한 백성들을 굽어 살피는 깨웃 신임금 그래서 아주 좋은 금 세종이여 음... 좋다 나는 세종 세종 세종이여 세종 세종이여 백성들을 굽어 살피는 깨웃 신임금 세종이 고집 신임금 세종 시작 세종이 거시기에 아엽고 시낙 세종 세종이 고춧가루 고춧가루 세종이요 세종이요 어림없는 소리 나는 막강한 세종이요 현전에서는 세종 나는 무력으로라도 세종 그래 세종이 아주 좋소 조선의 은골에 강도한 것을 환영하오 낯선이요 나는 나의 훌륭한 백성들을 후보살피는 깨우신 임금 그래서 아주 좋은 임금 세종이요 좋다 나는 세세 세종 세종이요 세세 세조 세종으로 백성들을 후보살피는 깨우신 임금 세세세세세 세조 세종이요 하얗고 딱한 세종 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 어림없는 소리 나는 막강한 세종이요 집현전에서는 세종이 뭐력으로라도 세종이는 그래 세종이 Vasco 조선의 은골에 강도한 것을 환영하오 낯선이요 나는 나의 훌륭한 백성들을 후보살피는 깨우신 임금 ividad 다음 영상에서 만나요.